안녕하십니까, 제로스입니다. 오늘은 그동안 보여드렸던 맥스펙트 레이저 제품의 끝판왕 버전을 보여드릴 거예요. 과연 이 제품이 어떻게 변경이 되었을까요? 그럼 지금 바로 맥스펙트 레이저를 만나보러 가시죠. 최종 버전의 구조 변경이 완료된 맥스펙트 레이저는 가장 먼저 와이파이 컨트롤이 가능해졌어요. 기존에 자체 컨트롤러와 자체 디밍만 가능하던 맥스펙트 레이저가 사용자로 하여금 좀 더 편리한 접근성을 느낄 수 있게 해보았습니다. 이번 구조 변경을 진행하면서 제가 가장 많이 고민한 것은 기존의 두 개의 채널로 이루어진 맥스펙트 레이저의 부족한 파장인데요. 블루와 화이트, 그리고 레드와 그린, UV 파장 영역들을 다양하게 변경하여 거의 풀 스펙트럼에 가까운 맥스펙트 레이저를 만들기 위해 애썼어요. 또한 두 개의 채널도 4개의 채널로 컨트롤이 가능하니 좀 더 상세한 설정이 가능하겠죠? 그러면 제로스의 최종 구조 변경된 맥스펙트 레이저의 소개 영상을 여기서 마치도록 할게요. 감사합니다. 안녕.